హలో ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు కౌశీ వ్లాగ్స్ విత్ మీ అండ్ మామ్. సో ఈరోజు మన వీడియోలో ప్రెస్టీజ్ పాపప్ టోస్టర్ గురించి ఫుల్ డెమో అండ్ రివ్యూ మీకు చూపించబోతున్నాను. ఇదేనండి ప్రెస్టీజ్ పాపప్ టోస్టర్. దీనివల్ల మెయిన్ యూస్ ఏంటంటే బ్రెడ్ స్లైసెస్ని ఈజీగా టోస్ట్ చేసుకోవచ్చు వితౌట్ యూజింగ్ ఎనీ ప్యాన్. ప్రెస్టీజ్ ఒక పెద్ద బ్రాండ్. ఇందులో మనకి కుక్వేర్, ఇండక్షన్ స్టవ్స్, మిక్సీ గ్రైండర్స్, గ్యాస్ స్టవ్స్, కుక్కర్స్ ఎక్సెట్రా ఇవన్నీ అవైలబుల్గా ఉంటాయి. సో నేను టోస్టర్ కూడా ప్రెస్టీజ్లోనే ప్రిఫర్ చేశాను. దీని టోటల్ వోల్టేజ్ వచ్చేసి 230 volts అండ్ పవర్ వచ్చేసి 850 watts. ముందుగా నేను ఈ టోస్టర్ ఫీచర్స్ని మీకు ఎక్స్ప్లెయిన్ చేస్తాను. ఫస్ట్ వన్, ఎలిగెంట్ ఫినిష్. ఈ టోస్టర్ కలర్ చాలా స్టైలిష్గా అట్రాక్టివ్ ఎల్లో కలర్లో ఉంది. ఈ ఎల్లో కలర్ టోస్టర్ మీ కిచెన్కి స్టైలిష్ లుక్ ఇస్తుంది. సెకండ్ వన్, యూనిక్ ప్రొటెక్టివ్ కవర్. ఈ ప్రొటెక్టివ్ కవర్ వల్ల మన టోస్టర్ లోపలికి ఇన్సెక్ట్స్ మరియు డస్ట్ లోపలికి వెళ్ళదు. ఇందులో 4 టోస్టింగ్ ఆప్షన్స్ విత్ ఇండికేటర్స్ ఉంటాయి. కంట్రోల్ బటన్. ఈ బటన్ వల్ల మనం బ్రెడ్ బ్రౌనింగ్ లెవెల్స్ని చేంజ్ చేసుకోవచ్చు. క్రమ్ ట్రే. ఈ ట్రేలో ఏమన్నా చిన్న బ్రెడ్ క్రమ్స్ పడి ఉంటే మీరు ఈ ట్రేని తీసి ఈజీగా క్లీన్ చేసుకోవచ్చు. కార్డ్ బైండర్ స్టోరేజ్. ఇట్ అలౌస్ ఫర్ ఈజీ యూజ్ అండ్ స్టోరేజ్. దీని మోడల్ నంబర్ PPTPKY. ప్రెస్టీజ్ వాళ్ళు మనకి 1 year వారంటీ ఇస్తున్నారు. 230 volts పై 850 watts అండ్ ఇదొక TTK ప్రోడక్ట్. మీకు ముందుగా చెప్పినట్టు ఈ టోస్టర్ ఎలిగెంట్ డిజైన్, 4 టోస్టింగ్ ఆప్షన్స్ అండ్ 6 బ్రౌనింగ్ లెవెల్స్ ఉంటాయి. టోస్టింగ్ ఆప్షన్ వచ్చేసి బేగల్, డీఫ్రాస్ట్, రీహీట్ అండ్ క్యాన్సిల్ ఫంక్షన్స్. అండ్ ఆల్సో 6 బ్రౌనింగ్ లెవెల్స్ ఉంటాయి. ఈ బ్రౌనింగ్ లెవెల్స్ వచ్చేసి బ్రెడ్ టోస్టింగ్ లెవెల్స్. దీని ప్రైస్ నేను కొన్నప్పుడు ఇది ₹2145. ఇది ఒక ప్లాస్టిక్ బాడీ. ఈ టోస్టర్ కొనడం వల్ల యూజ్ ఏంటంటే మనం బ్రెడ్ పర్ఫెక్ట్గా టోస్ట్ చేసుకోవచ్చు. ఈ టోస్టరే మీకు కావాల్సిన వార్మింగ్, బ్రౌనింగ్ అండ్ టోస్టింగ్ చేస్తుంది. దీని సెల్ఫ్ అడ్జస్టింగ్ లెవెల్స్, ప్రొటెక్టివ్ కవర్, క్రమ్ ట్రే అని చాలా ఫీచర్స్ ఉంటాయి. ఇప్పుడు మీరు ఈ టోస్టర్ ఎలా యూజ్ చేయాలో ఒక లైవ్ డెమో మీకు చూపిస్తాను. బాక్స్ నుంచి టోస్టర్ని తీసిన తర్వాత ముందుగా ప్లగ్ కనెక్షన్ ఇవ్వండి. ఇవేనండి టోస్టర్లో ఉండే 4 టోస్టింగ్ ఆప్షన్స్ అండ్ రొటేటరీ కంట్రోల్ బటన్. ఇది క్యాన్సిల్, బేగల్, కంట్రోల్ బటన్, రీహీట్ అండ్ డీఫ్రాస్ట్. ఇదే ప్రొటెక్టివ్ కవర్. ఈ ప్రొటెక్టివ్ కవర్ వల్ల మన టోస్టర్ లోపలికి ఏ విధమైన డస్ట్ అండ్ ఇన్సెక్ట్స్ లోపలికి వెళ్ళవు. ఇన్సైడ్ వ్యూ ఆఫ్ టోస్టర్. ఈ గ్రే స్విచ్ని మీరు బ్రెడ్ స్లైసెస్ని ప్లేస్ చేసిన తర్వాత కిందకి పుష్ చేయాలి. ఇదే క్రమ్ ట్రే. ఈ బటన్ని కానీ మీరు లోపలికి పుష్ చేస్తే ఆటోమేటిక్గా మనకి క్రమ్ ట్రే అనేది బయటికి వస్తుంది. ఇప్పుడు 2 pieces బ్రెడ్ స్లైసెస్ని తీసుకొని ఎలా యూస్ చేయాలో మీకు లైవ్గా చూపిస్తాను. ఇప్పుడు బ్రెడ్ స్లైసెస్ని తీసుకొని కరెక్ట్గా గ్రిల్ మిడిల్లో ప్లేస్ చేయాలి. ఇప్పుడు నేను ఫ్రెంచ్ టోస్ట్ చేసుకుంటున్నాను. సో నేను కంట్రోల్ బటన్ని సెకండ్ మోడ్కి అడ్జస్ట్ చేసి పెట్టుకున్నాను. పెట్టిన తర్వాత సైడ్లో ఉండే గ్రే స్విచ్ని కిందకి పుష్ చేసుకోవాలి. స్విచ్ని కిందకి పుష్ చేసిన తర్వాత మనకి క్యాన్సిల్ బటన్ దగ్గర లైట్ వెలుగుతుంది. చూడండి, మన బ్రెడ్ స్లైసెస్ గ్రిల్స్ మధ్యలో ఇలా టోస్ట్ అవుతుంది. మన బ్రెడ్ స్లైసెస్ టోస్ట్ అయిన తర్వాత ఆటోమేటిక్గా పాపప్ అవుతుంది. పాపప్ అవ్వడానికి ఒక 2 minutes టైం పడుతుంది. టూ మినిట్స్ తర్వాత మన బ్రెడ్ ఇలా పాపప్ అవుతుంది. చూడండి, మన బ్రెడ్ స్లైసెస్ ఇలా 2 sides లో పర్ఫెక్ట్గా టోస్ట్ అయింది.
ఇప్పుడు నేను బ్రెడ్ స్లైసెస్ని తీసుకొని ఒక ప్లేట్లో తీసుకుంటున్నాను. బ్రెడ్ స్లైసెస్ తీసిన తర్వాత మనం సైడ్లో ఉండే క్రమ్ ట్రేని ఓపెన్ చేసి చూస్తే ఇలా చిన్న చిన్న బ్రెడ్ పార్టికల్స్ అన్నీ స్టోర్ అయి ఉన్నాయి. వీటినన్నీ ఒక క్లాత్తో తీసుకొని క్లీన్ చేసుకోవాలి. ఇలా బాగా క్లీన్ చేసిన తర్వాత మళ్ళీ దీన్ని పుష్ బ్యాక్ చేసేయాలి లోపలికి. ఇలా ఈజీగా క్లీన్ చేసి మెయింటైన్ చేసుకోవచ్చు. ఇదేనండి ప్రెస్టీజ్ పాపప్ టోస్టర్ లైవ్ డెమో అండ్ అన్బాక్సింగ్. ఐ హోప్ దట్ దిస్ వీడియో ఇస్ వెరీ యూస్ఫుల్ టు యూ. నా సింపుల్ డెమో గనక మీకు నచ్చినట్టయితే ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ and don't forget to hit the bell icon to get notified whenever I upload a new video. Thank you for watching.